আছে তো দেখিলিল নি না কিতা? ইয়া আল্লাহ, দেখলে তো মানু মারিলিছে। আমার তো ইজ্জতটা আর পুরা পান্তার করিলিল মানে। আর যাক, বইছি তে অসুবিধা নাই, এগু বিড়ি খাইলাই। এ দেখলে কইমু না, বিড়ি খাইয়ার। ইজ্জত মোটামুটি বাঁচিব না, ইজ্জত তো টায়ার তো পুরা পান্তার। বিড়ি আনুন, নেনাইন, নেনাইন। নেনা বিড়ি, নেনাইন, নেনাইন বিড়ি আনুন। হক, তো আর তো দেখো কেন যাওয়া। দেখলে তো। ভাই, কাছে নি তো আমি। যে জমিদার হইছে। আসলে কিতা রইছে, কিতা বাড়ি ঘর তো পুরা বদলাই দিছে। হ্যাঁ? কিতা আজ আবার খান তুই আসলে লাঠি লাগিয়ে ভাঙ্গিয়া। ওইটা কিতা নাম, এমরা নাম বলি। ও, ওইটা বেগা। ও, হাসপাতালে। ও, হাসপাতালে। করগুয়া, ই হকির বেটা নি বা? হকির বেটা ইগু কান থাকি আইলো? ইগু আবার কোন তিন চেড়েঙ্গির গুয়া আনু। জিন্দিগি দিলাম না তারে, হে আবার কান থাকি আইলো। ও বেটা, ওগুলো, ও, কিতা কইন? খাসলত আলী কানো? তুমি কইবা, তুমি আগে, তুমার চিন দেও আগে। হে বেটা আছইন ঘরো, বারইবা এমনেও। ও বেটা, খাসলত আলী চিনস না নি বেটা? হ্যাঁ? কিলা চিনতাম আমি খাসলত আলী? কুনুদিন তুমারেও দেখছি না আমি। ইনি 15 দিন দিও না, বইয়ার মইয়ার গড়িয়ার না। ওই বেটা, ও, ওই আর ও বেটা, বেটা এগু, বুড়া বয়স্ক বেটা এগু তো কিতা বেটা? গেস্ট, তুমি তান কিতা অখন কও? আমি বেটা, আমরা এক লগে রিক্সা চালাইছি বেটা, এক লগে রিক্সা চালাইছি, এক লগে ফুটবল খেলাইছি। ইজ্জত ডাইল করছে। অখন কইতাম নি আমিও নাতি। কিচ্ছু না, আমি কুটুম আইছি। কুটুম নি? ওই। কুটুম আইছো তোরা বেটা, কুটুম না। ডাক দেস না, তোরা ডাক দেস না। রিক্সা চালাইছো। উবা হচ্ছে, ঘর দায় তুড়িও না এখন। কইনতে বাদে হামাইবা লাইলে না। আচ্ছা রে, আচ্ছা, যা, যা। কি গো আউরি বেটা? ও নানাজি। কিতা রে নাতি, কিতা হইছে রে? তুমি আমারে কও চাই, তুমি আগে রিক্সা চালাইছিলায়? ওর কে রে? তুমি। ও ইতা কিতা কও, জিন্দেগি দেখলে নি তোর দাদায় সাইকেল এখান চড়িতে? এখান তো আমিও জানি না। ও, তুমার রিক্সাওয়ালা বন্ধু আইছে। দূর আলার কুবঙ্কর, সালাম থেকে বার হইয়া হর। ও ভাই, যা। যাও, যাও, যাও। আবো কথা কর। ইজ্জত ডালো করি ফালাইছে আমার, যাও। मालूम है तेरे बाप को मत सिखा। তোর সেন্টিমেন্টও ধরি লইছে নি রে, রিক্সার কথা কইতে রে। হে? ও, বারে, বারে যাও, বারে যাও। খানো কি? আর ই লাগতো নাকি? ও গল্লি দেখিয়ার না, তোর দাদিয়ে দিছইন না, তো দিয়া কইছইন, ওগুলো ইয়া দেখি, দেখি দেখতাম, অনু। তে বাদ তো বসে আছো, ওগু তো না, তুই আর ওই, না। ওই, ওই, আমার কইয়া দিতে তো তারে। তো। कौन है ये लोग? कहाँ से आते हैं ये? বড় মজার নিউজ হুনাত আছলাম রে, নাতি। হ্যাঁ? বহুত মজার নিউজ হুনাত আছলাম। ই পাই দি আরো কি কই? ওহো, দেখি যাইন খানো। দেখা যার না তো। ই হরু নাতি লাঠি ইগু খানো লইয়া গেছে গিয়া। ইগু আর এগু লগে দিয়া কিতা করতাম। তোর এগু তো মুরাইস না। ওই, আমি তো তোরে চিনি না রে, কুনুদিনও দেখলাম না রে। তুই কিতা কস, কুরালি নি না কিতা? পাইছো নি? দূর ইগু, আরে কিগুর মাত মাতরে রে, হর ইগুরে আমি চিনি না। ও কিতা মাতস রে? হ্যাঁ? তাই তো আমি যেতা তোরা ঠিক করিয়া মাত, খানো কিতা মাতরে আন্দাজ পারে নি। তোর সুরতদি দেখ আর আমার সুরতদি দেখ। আমিও তো আন কইলাম দাদা, কত সুন্দর পাঞ্জাবি। আর দেখো, কইছো না রিক্সা চালান, তুমি বুলে রিক্সা চালাইছো, আসো। ওই যে আমার ঘর, ঘর আছে, আমারে জ্ঞান দিছে। যা, ঘর তোলা। কি বেজাল শুরু হইলো, চেষ্টা করো দুইজনে। ঘর তোলা। ইয়া ভাই না, যো, কিতা কইন, তেলাই গো কানো। ইতারে বুধবারে না নি, এখন উঠনি বৈঠক হলো, তা ইতা তোরা না করলে তো হয় না, বুঝছ তো নি? আচ্ছা, একটা ব্যাপার আমি ধরতাম পারি না, তুই বসা। ওই ব্যাকল, টান মারি মুখ ঠিক কর, কিতা মাতস আন্দাজ পাস নি। মুখ ওখান ঠিক। ও দেখো না, আবো গরম ভাত দে তো তার মাঝে। আচ্ছা, আমি তো তোরে কুনুদিন দেখছি না, তুই নি কি সমস্যার মাঝে ফালাইলে ইয়া, তোর মনর মনসাটা কিতা আমারে কস। তোর আমার ফুটবল খেলাইতাম, আয়ার করি নি, তা তোর খেয়াল আছে নি? খেয়াল আছে নি? ইটা কিতা মাতস? ইটা হইলে তো একবার কথা, তা আবো মানষে মনো রাখইন নি ইটা। বলছেন তোরে আমার আয়া করি, তা বলছেন লাত মারলাম, উপরে ফাটিছিল, তোর খেয়াল আছে নি? কসান। কার উপরে ফাটি গেছিল বল? বল ফাটিছিল, তোর খেয়াল আছে নি? কার উপরে বল ফাটিছিল? এই তো আসমানো বল ফাটিছিল, তুই কিতা রে বা? তুই আমারে চিনস না নি? এক লগে টাউনো রিক্সা চালাইলাম, তোকে ফুলাউরে তো লইয়া মাইর করলাম। ফুলাও রোডো লাগিয়া মাইর করলে। আসলে ইটা নায়, তোরে টেকায় চোখ বদলাই লিছে, ওই যে বিশাল বাড়ি ধন দৌলত মালাই দিছত। এর লাগি চিনবার না আমি শুকুর আলী, বুঝছস নি? দূর বেটা, দূর, যা, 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 তোর লাখান এক দূর, দূর, যা বেটা, যা রে। যা, ইটা আমি তোরে কুনুদিনও দেখছি। ও তো কইলাম, বুড়া গিয়া আমলো কমর জুটাইস না, যাগি। আল্লাহ তো আমার বিপদে ফালাইস না রে বেটা, যা তুই যাগি, খানো যাইতে যাগি। আবো গে খানো রে ভাই, আয় রে, মুগুরিগু লইয়া। মুগুরিগু লইয়া আয়। মুগুরি দি কিতা করতে, বের দিতি নি? আয়, জলদি আয়। হ্যাঁ? দে, কল্লাত দে, কল্লাত দে। ওগুলো কল্লাত দে। আরে কি যে হয়েছে, এগুলো আমি বুঝতাম না, মারি দিব বাড়ি। খানো, খানো। উবা, উবা। মার। মারছত নি? গেছি গিয়া। ও, ওই, আল্লাহ, আল্লাহ, আমার এখন রিস্কার কথা। মুলো কইছি, আমার দাদা ইলা না রিস্কা চালাইছইন না। তুমি আমারে বাড়ি দিছিলা কি যায় আগে? তুই, আমি তো ইটা বুঝছি না রে, আমি কিওর রিস্কা চালাইতাম আর কিওর কিতা চালাইতাম? যাও, বাঁচিছে। একটা কথা কিন্তু, তুই যা, তুই করো যা, আমি আইয়ার। আওয়া লাগবে, ছোট খাইতে পারিতাম নি? না, তুই যা, এগু গেছে গিয়া, মাতিস না। একটা কথা কিন্তু চিন্তা করিয়ার আমি, মনো কয় আমার কোন আছে হকালর মনো কয়। হ্যাঁ? আসলো মারিয়া। হ্যাঁ? ইটা কইলো কিতা? তার লগে অতদিন কুরসিন পরিচয় আমার। হ্যাঁ? মানষে ঠিক কথা কইন। ঠিক কথা কইন, বুঝছো নি? হ্যাঁ? অতদিন হে অন্য আছলা, এখন বাতরে কয় ফর, বুঝছো নি? যা, যা রে বাচ্চা, তোর বাড়িত হামাই গেছে, লেওয়া চা। দেখ, এক কামাই তেড়া করিলে তারও চেংড়া। যা। দেখমু কুনুদিন তোরে কতদি পাই আমি। দেখমু তুই জমিদার অই গেছত। যা। জমিদার অই গেছইন, জমিদার অই গেছইন গিয়া আড়িতে মানুষ চউখে দেখইন না, মানষরে মানুষ মনো করইন না। হ্যাঁ, ওলা জমিদার অই গেছইন তারা। হে তারা, যাক, সব গাড়িটাও বানাইন না। শুকুর আলী নি রে? ইয়া। ওই তো রে বেটা, ওই তো। ওদিন তোর বাড়িত গেলাম, আমারে চিনলে না, আর ওই তো এখন উলির দুল দিলাইলে, উকনা মরিচো জাল দিলাইলে, হ্যাঁ? ये मुंह से सुपारी निकाल के बात कर रहे बाबा, ये। इसके मुंह में पैदाइशी सुपारी। হুনা ইয়া, হুনা ইয়া। ও ভাই, আমার নাতি একু দেখছত না নি? হ্যাঁ। হ্যাঁ? নাতি কিতা অইছে? ইগু আমেরিকাত আছলো, এখন সে কয়, আমি আগে রিস্কা চালাই, হ্যাঁ। ইটার ইজ্জত আর রইল নি। হ্যাঁ? তোর লাগি তোরা কিতা এখন দূর হ। ও তোর নাতির লাগিয়া তুই কিতা অতদিনর বন্ধু আলাপ করি লিতি নি? ও, হুন, কিতা হ্যাঁ? করবি, কিতা করবি? না। হুন, হুন, হুন। ওই যে, ও তোর টাটা উটা ভাঙ্গা রেডিও কো বন্ধ করবা, হুন আমার গপ হুন। গেলাম তোর না ওদিন। তুই তো আর ওদিন আমারে বার্তাও দিলে না। কই আর ও বলো গো, যাস নি, ইয়ে, রয়ে গেছলি নি? বলো গো নি? হ্যাঁ। বলদ তো নাই, ভানিয়ে বলদ উলদ লইয়া গেছে গিয়া। বলদ না রে বেটা, আই রে। ওই দিন কিতা বাসর ঘর এখান দিন বলক রে। চুয়া দম লো, ওখান বন্ধ করি। ও, টাটা উটা বন্ধ কর। আই যাব নাই, আই যাব। কমান্ডো বেটা ঘর এখান আইছে। আর ও চাবা হুন। ওদিন বাড়িত গেলাম, আমার খেয়াল অইছে না, তোর নাতি গিয়ে তিন চিড়িঙ্গির ফুয়াই গিয়ে আমার হরাবেরা করিয়া বা হুন। তোর বউ হেগু মরি গেছে নি? হ্যাঁ? বউ মরি গেছে রে বা, আমারে আজ রাতা খবর কইলে না। তুই তো হউ আগর লাখান ওলা সেরেং বেরেং ঘুরইলে রে। বউ তাকিন বলক করবা, বলক তাকিন বউর মাতো গেলে গিনি। হায় রে শুকুর আলী, তুই নজর ঠিক কর দে, নজর ঠিক কর দে। আমার বেটি মরছে, তোরে কিতা দাওয়াত দিতাম আছলো নি, পাইছি না, তবে কইতাম পারছি না। বুঝছো তুই? আচ্ছা, বাদ দে, বেটি মরি গেছে, আর বিয়া বা করলি নি? আমি নি? হ্যাঁ। আছইন নি তোর ওই বায়দি বিয়া দিবার উপযুক্ত এক আধগু আমার লগত? অবো জানো নি রে ভাই, ওগুলা কি কইছো তোর গুড়া দুগাইতে? দুয়াই আল্লাহ। ইটা আরো কান কই দিল। হ্যাঁ, হুন। হ্যাঁ? বলো কো, ভিডিও না কিতা কইন বা, সিডি না ভিডিও গু থাকে না নি বলো কো। ওগুলাকে মাতিয়া আমার ও কোর কান্তা লাইন করি দেস না। তোর মাথাত আবো রে, আবো গ্যাস রইছে তোর মাথাত, আমি দেখিয়া চিন্তা করি চাইয়া। এক মুখে যা সব খাইলে তো, ও আমার বউ, ও বলক, ও বলদ, ও আমার বেটির কথা করে। আচ্ছা, যা দেখমু। যা দেখমু, আচ্ছা, তোর লাগিন। বুঝছত নি? দেখিস বা, হ্যাঁ? যা। যা, যা। মানুষ তো বেটা পাগল লাখান। ওই, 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 একটু বিড়ি খাওয়াস না, ওই। একটু বিড়ি খাওয়া। হায় রে, হায়। বিড়ি নাই রে, বিড়ি নাই, যা, যা। ওই, দে রে, এগুতা দে রে। ওই। দেখরায় নি, ও খাস্তা উবা বেমুরুতি করি লইলো। এখন তুমি কিতা করবায় জানো নি? তোমার আধার কার্ড, আচ্ছা। Voter ID, আচ্ছা। জমিনর কাগজগুন তুমি পাটোয়ারিরে দেখাইয়া, ভালা করি দেখাইয়া, তুমি লইয়া আও। আর আগর লাখান ইলা অয় না, এখন থুড়া মাল দেওয়া লাগে তারে, বুঝছো না? তুমি থুড়া লইয়া আইও, 5-6 লইবো। ইতা নু এরও পঞ্চায়েতে আমারে কিতা কইলো, ব্লকো গেছলাম আমি, আর ইতা নেটো হামাই গেছে বুলে আমার ঘরর লিস্টটা। ও, লিস্ট হামাইছে তো, লিস্ট হামাইলে অইতো না, তুমি কিছু মাল না দিলে কিন্তু আইতো, টেকা তো হামাইতো না এখন। ও, মাল তো না পাইলাম দিতাম আর দেই। তুমি কিছু লাইন করি দিও। ও বেটা! দিবার কোনো লাইন নাই। সোনামতি বাড়িত নি রে? ও, থুড়া দেখো চাইন, করবো আইছইন থুড়া। করবো তো। ও, কই আর সোনামতি বাড়িত আছে নি? ও, বাড়িত আছে না। তোমার এই বগলে পাগলি কিতা জিনিস? মাতিস না রে বাবা। বাস এগুলো ওখানে। খাইছলো চা দিন তো। ওরে বাবা। বও, বও, ভালা আছো নি? ও, তুমি কুনবায় থাকিয়া? ও, ইগু করগু মানুষ। ও, তাইন থুড়া কামে আইছইন, আচ্ছা, বও, তুমি বও। তোমারও বনো। ও, বও, চেয়ারো বও। আরে গরম। অত গরম কান থাকিয়া? ইতা মাতিও না। বাড়িত থাকি না আখতাও খিয়াল দিলাম, ও বায়দি বারইয়া তোমার বায়দি যাই। বাক্কা শরম মু পাইলাইছি, বুঝছো? কউক্কা কিতা লাগিয়া? আমার লগর এগু, বুঝছো না নি? আমি আগেও আছলাম, তুমি মাইন্ড করিও না কিন্তু। রিক্সা চালাইছলাম একবার, আর ও লগর, আর এরে একদিন পাইলাইছে, পাইয়া ও তা মাতের খর, ঘর দুয়ার কুন্তা পার না। মানুষটা কিন্তু উপযুক্ত পানেওয়ালা বা, বুঝছো না নি? কিন্তু মানুষটা ঘর দুয়ার পার না। লিস্টো নাম আছে নি জিগাইছলায়? ওই লিস্টো নাম আছে কইছে। কুন জিপিত পড়ছইন? ইগু হউ শুক্লা জিপি যেন, ও শুক্লা জিপির ও অনো। তে তো অনো জোর লগে ব্লকো গিয়া চেক করতে লাগবো, তান ইগু কিওর লাগি আটকিল। এখন কইছইন নু তারে তুড়া টেকা দিবার লাগি, মানুষ ইগু একবারে মারা। মারা তো বুঝছি, মারা অইলেও তো কিছু ছাড়িতে লাগবো টেকা, নাইলে ইতা ব্লক থাকি ছাড়িতা না, বুঝছো না? আচ্ছা, কিতা করমু লগর হিসাবে আর কি। ও, তুমি তোমার থাকি দিলাও না। তুড়া দিমু। তুড়া দেও, আচ্ছা, আমি ব্লকো গেলে তান অগু দেখিলে, তান জিপির অগু, মানে কিতা লাগিব না লাগে, পঞ্চায়েতর লগে মাতিয়াও দিমু আমি। আচ্ছা, যে অইছে গিয়া, আমারে যদি সে কুন্তা এখানতা করতায় পারতায়। তোমার কিওর অভাব কিতা? তুমি সরকার থাকি কিতা চাও, কিতা পাইতায় তুমি? না, ও আরো তো আমার লাগা বাড়ির রায়, তারার পাকা ঘর দুয়ার থাকিয়া, তারাও ঘর দুয়ার পাইতরা। তোমার বাড়িদি বাতান উতান কুন্তা আছে নি বা নাই? তাহলে অখান দেখাইয়া লইলিবায়। এ? লইলিবায়, টেকা তুড়া বেশ লাগবো। লাগবো কও নি? তে অখন অইবো নি বা ইতা বাতান উতান? সব অইবো। ইতা তো টেকায় করে। তে আচ্ছা, আমি ও আমার ওগু রিক্সা চালা, আমার নাতিরে, নাতি আইলো নি বায় দিয়া? না, ইবা আইছে নি। ইতা গফ করিও না আমার নাতির লগে, বুঝছো নি? না, ইতা গফ করতাম না। আমার রেডিও কে নিল রে? তোমার ডকুমেন্ট অগুন দিও। কি? ডকুমেন্ট দিও, টেকা দিও। অইবো নি? অইবো। সবটা মিলাইয়া গুল করি টেকা 5000 দিলে অইবো নি? দুইটা, তোমার অগুত খালি 15 দিবায়। 15,000 খালি নি? তোমার অগুত অয়। 15,000 দিলে? আর হগুত আইচ্ছা 5000 দিলেই অয়, বেটা গরিব হিসাবে। 15,000 দিলে হামাইবো কত বা? পুরা ঘরর টেকা পাইবা বা। 15 দিলে বাদ বাকি সব তো আমার। সব আমার। আর যদি সে আমি বানাই না, তে ইলা কুনু লাইন আছে নি? ওইটাও লাইন একগু আছে, ইটাত আরো থুড়া বেশ লাগে। হে? আরো থুড়া বেশি লাগে। তে পথ হকলতা তো আছে না? সবতাত পথ আছে। তবে বা আমারও পথ বানাইতে লাগে। এ? তোমার এখান হামাই গেছে মনো করিও। আচ্ছা, ঠিক আছে। তে আমি আই দে। হবাইদি গেলে মোর হবাইদি একবার হামাইও। অইবো। হামাইও। বুঝছো? চিন্তা কর দে বেটা। আগর মানষে রুটি দিতা বিয়া বাড়িত। আচ্ছা। গিয়া হে বিয়া করাত লাগি যাইতো। তো ই বেটাও ওলা আইছে, আর ও বেটায় দিছে ঘরর মাতে। আইয়া হে বেটা তার ঘরর মাত মাতে। না, ই বেটার মাতে উদয় যাম, লুবি আছইন বেটার। লুবি মানে বেটার কুন্তার অভাব নাই তো। এর বাদে কি জাত মাত ওটা উঠরায়। এটা তো আজকাল জমানা অগু পড়ি গেছে। ধনী মানুষ। আমার আর কিতা, আমি টেকা পাইতাম দিতাম, সরকারর মাল যাও, হ্যাঁ? আচ্ছা, তে তুমি উঠো, তে আও, আমি তোমার এখানো লাইন করলিম। তো একবারে 100% অইবো তো? ইতাত কুনু মিস অয় না। ডাইরেক্ট কাম না নি ইতা তো। আচ্ছা, লাগে তোমারে তুড়াতুড়ি দিলিম আর কি। লাগে কিতা দেওয়াও লাগবো, ইনো লাগে। আচ্ছা, অইবো। আও, উঠি। যাও। যাও। জমিদার অই গেছে, জমিদার অই গেছে গিয়া। হ্যাঁ, ওই যে বেটা গান গাইছো, দুই দিনের বৈরাগী ব্যবহার করে কি পাথরে কয় অন্য কাম করে জঘন্য। হ্যাঁ, কিতা রে বউ, পুরান চাচা নি? ও বেটা, তোর নাম নি বেটা, কিতা এখন? কালা গুন্ডা? কালা গুন্ডা, ওই, ওই। ও বেটা, যে ওই যে, কানো যাইতে? হ্যাঁ? আমিও তো ভাই গেছিলাম। ও ভাই, ও ভাই, কানো গেছলে বনি দিয়া? ওই, ও ভাই, গেছিলাম থোড়া। না রে ও ভাই, তুই নিবাজি তোরা গেছত না, তোর বাবা দাবে বুঝা যায় না, তিনকো তোর স্বভাব বালা নাই। তুই নবাই দেখুন ভাই, গেছলে সুফা সুফি। আচ্ছা, ওই আর, ও ওগুরে বকিয়ার, কিতা তার নাম ও যেন? বেকাশলত না কিতা? খাসলত। খাসলত, খাসলত। খাসলত বুড়া, ওই। এগুরে এক নামও, হাই রে তার খাসলত আর বাসলত। আমার লগে রিক্সা চালাইলো। আচ্ছা। আমার লগে ফুটবল খেলাইলো, আমার লগে তোমার ও আগর ফিরা বেটি এগু। ওই, ওই। আনছে, ইটা তো ওই, ওই, গাঁওর মাঝে সারা জানেন বা কিতা করি আনছে। হ্যাঁ? ওদিন আমি তার বাড়িত গেছি, চিনে না। আরো তার চিন তিড়িং কি কোন কানো নাতি এগু আইছে, বুঝছো তুমি? ও। এগু আরো মাতিয়া লাভ নাই। ও যে সুন্দর মুখে লাম্বা গু। হ্যাঁ, কি জানো, আয়, আয়, লাম্বা, লাম্বা এগু, লাম্বা। আচ্ছা, যা। মানুষ বালা নাই তো ইটা, মানুষ বালা নাই। না, না, মানুষ তো বালা আছে। কিলা বালা? মানুষ বালা। হ্যাঁ? ইটা তো, যেটা তো তার, ইটা তো তার বাপ চাচাইন্তর সম্পত্তি, তার বাপ চাচাইন্তে মারিয়া ইয়া গেছে, তার ইয়া বেশি বেশি কারো তো জমিদারি করে। আচ্ছা, যা, যা। ও যে হইছে, যা। যা গিয়া তোর লগে একটা মারতাম, যা। ইস, তার যেমন খাসলত অলা বালা, হে হগুর কথা কর বাদ। খাইয়া কাম নাই, তার খাসলত অলা বেখাসলত। হে যেমন অলা বালা, হগুর কথা কর অলা বালা খাসলত। খাইয়া কাম নাই, বালা মানুষ হগুরে হুদ্দাও বাদ বানার। খাইয়া কাম নাই। ধুর। মিউজিক। কিতা রে বা? কিতা রে বা? ও কেস তুলো, কেস তুলো। আচ্ছা, এগু ফড়ক কুন্তা অইতো নায়। কিতা করতায়? শুকুর আলীরে পাইলাম অনো, কিতা মাতি মাতি যার। শুকুর আলী? ও, শুকুর আলী যে। আচ্ছা, কও, শুনছি। অনো গপ অইলো। হ্যাঁ। তোর দাদা বিলে কিতা, তার লগে রিক্সা চালাইছে। मस्त जोक मारा रे, ये हंस रे हलकट हंस। আর তুই নিবা মাতস বড় বড় মাত। হেদিনকু আইছলা, আইয়া বাড়িত আইয়া কইছে যেন আমার দাদা বুলে তার লগর রিক্সা চালায়, হ্যাঁ? ইখান তো আমিও জানি না, আমার দাদারে আমি জিগাইলাম, দাদায় খেদাইলা, আমিও খেদাইলাম, এর বাদে তো আমি লাগালও পাইছি না। তোর আসলে বড় বড় মাতস নি, আর তোর দাদায় রিক্সা চালায় ভাই, হ্যাঁ? তোমরা তো আমরার লগে করিলে ইজ্জত যাইবো। আচ্ছা, যা, আমি যাই। যাও। তা করতায়, ইজ্জত আর রাখলা নি কিচ্ছু। गजब बेइज्जती है। যাই আজকু বাড়িত, গিয়া লাগাল পাই। দাদা, ও দাদা, বাড়ি আও যাই। কিতা রে নাতি, কিতা অইছে রে? ইগুর বেলা ডাকো রে কেনে? ও, নিউজ গুতা হুনাত খালি বইছি। নিউজ তো। হাও, ইজ্জত আর আছে নি কিচ্ছু আর? কই কিতা রে, তোর কিতা অইছে রে? আগে নু খালি বড় বড় গপ দিলা, কও চাইন। আমি অত বিদেশ থাকি আইছি, কত বালা বালা মানষর লগে আমার সম্পর্ক ঘুরিয়ার। ইজ্জত রাখছো নি কিচ্ছু আর? ও মা, তুই না ভাই আও। শুক্র আলী কে? হে? শুক্র আলী কে? শুক্র আলী নি? ও মা, তো মিছা মাতি না, ও কিতা ডান্ডা দিম তোমারে। ই কি কুন্তা খাইয়া আইলো নি কুনু বায়দি আইবো, ই? বাবা, কও, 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 কও। ই কি কুন্তা খাইয়া আইলো নি রে? পথে ঘাটে আটা যার না। আচ্ছা, মাথা ঠান্ডা কর, ঘরো আয়, ও ভাই আয়। অনো বও, ঘরো যাওয়া নাই, অনো বও। ফালাই দিবি নু আমার। শুক্র আলী কে, অনো বও, অনো। শুক্র আলী কে, কও আমারে। তুমি রিক্সা চালাইছো নি এগুর লগে? ও ভাই, হুন না ইয়ার, আচ্ছা রে। মানষর সামনে শরম। আমি ঘরো হামাইতাম না আরো, অনো বও। আমি আমার বাড়ি যাই আর কি। মাত কথা কুন্তা বুঝোস না নি তুই? মানষে নু হুন বাই দিয়া। হুনো কুয়া, আস্তা দেশ উড়িয়া আছে জানি না, আর তুই মানষে হুনিয়া এখন কিতা অইতো? ও নাতি। কও আমারে, হ, হ, কও। আমি রেডিও কুন্তা থই আই। রেডিও না, রেডিও কোন তো? রেডিওতে 100 গুলা যাইবো। না রে, 100 গুলা যাইবো। পয়লা কুড্ডি নাতি, তোরে কইতাম কিতা? তাও কেন কও আমারে? আমার শুক্র আলীর লগে তুমি রিক্সা চালাইছো নি, নি না, না? কিতা কই পাগল রে, আমি কি বলতে রে বা? কুনু কাম শরম না, কুনু কাজ করা শরম না। চালাইলে কও অয়, না চালাইলে না। এখন আমি যদি বারে গিয়া কই না, ইলা আমার দাদা না, মানে উল্টা আরো শরম দিব। আর যদি চালাও তে কইমু না, ওই কাম করছো নি গো। এক জমানা আছলো তান ইলা গেছে, এগু তো কাম। কাম করি টেকা আছে, আমার হক হক মাতো। তুমি যেন আমারে মিছা মারি আমার অখন লম্বা করি বেইজ্জত করাইলে যেন। আমি বড় বিপদো পড়ছি, কিতা কইতাম? নাতি, ও কয়দিন চালাইলাইছি রে বা, ওগুর লগে। তুমার তো শরম পাইমু করি আমি কইছি না, বুঝছো নি? কয়দিন চালাইছি আমি, কয়দিন চালাইছি আমি। আমি ই ঘরো খানি খাইছি না নি, আর ই ঘরো কিচ্ছু করছি না নি, না কিতা আমার কাছে তুমি যেন শরম পাইতায়। আমি, তুমি নু বড় বড় মানষর ধারে ধারে খালি চক্কর দেও, ঘুরো রে বা। নাতি, আর আমি রিস্কাআলার নাতি বলে তুমার ইজ্জত রে, যেখান করছি তুমার বালাই করছি নাতি। আহ, ঘরো। যে মিছা মাতে যদি মিছা মাত ছাপানি যায় না, এতে মাতে লাভ আছে নি কিচ্ছু? কিচ্ছু লাভ নাই তো। তুমি অনো মিছা মাতছো, হক হবা সব বার অই গেছে। শুকুর আলীরে লাগাল একবার, ভাই, ঘরো আইও নাতি, আও ঘরো। না, হুনো, আমি অখন যাইয়ার গিয়া। যাও, আমি আমার থুড়া কাম আছে, তুমি ঘরো যাও। আর ও নাতি। মানষর লগে অহংকারে কিচ্ছু করিও না, যেলা আগর দাফে আছলো, অউ দাফে থাকো। টেকা পয়সা কুড়ুরপতি, কুড়ুর টেকাও থাকে যদি, অহংকারে করিও না। ও নাতি। যাও, ঘরো যাও, আমি আই। নাতি, ও নাতি, পারুন। তুই না আমার কাঙ্গালর কুচকুড়া রে বা, তুই যাস না আমার নাতি। আমি আইয়ার, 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 যাইতাম না, যাইতাম না, আইয়ার, আইয়ার। না, তুই যাইবি কি? তোর দাদিও নাই, দাদিও গেছে। আমি বাজার থাকি আই, বাজার থাকি আই। না, আমি যাইমু বাজারো, তুমি বাড়ি মাছ, মাছ লইয়া তুই যখন লইয়া আই, তুমি যাও। আমি আইছি মাছ লইয়া, তুই যাও, আই গেছে খালি হুনিয়া, আমার দিমাগে জারিছে না, যাও। আচ্ছা, তুমি যাও, দাদা, যাও, যাও, ভিতরে যাও, আমি আইয়ার, আইয়ার, আইয়ার। নাতি। আইয়ার, আমি আইয়ার, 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 যাও। ও নাতি। আইয়ার, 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 আইয়ার। আই রে, কি কে লাগাল পাইলো আমার নাতি তারে। যাউক, এখন তো হক বার অইলো। কুনু কাম তো শরম নাই, যাই। কর্ম তো আর কর্ম। এখন জবাব দিমু, কেউ কিচ্ছু কইন্তি। শুকুর আলী চাচা। ওরে বাবা। কুনবা যাইতা? ও, যাইতাম না, ওখান তুমরার বাড়ি নি, আমি খবর লইয়া আইছি রে বেটা। ও, ওখান আমরার বাড়ি, আমিও যাইতাম, একবার বার অইছি। ও, ওদিন মেম্বার তারা তুমি বাতাস নাই। ও, ঘর তুমি পাইলিছো না কিতা? ঘর রে বেটা, ঘর তো কিতা, কিতা কইন বে, আমরা নামও চিনি না, ওই যে খাসলত। খাসলত, খাসলত বে, খাসলত, কিতা, ওটা, ওটা অইব। ও, হে তারে বেটা তো কইছি বা, মেম্বার বেটার নু গিয়া কিতা মাতি। ইগু মানু বালা না, ইগু তুমারে যখন কইতাম, মানষে যখন পরর মাতে মাত আর বিনা হয়েলা। হ্যাঁ, হ্যাঁ, হ্যাঁ। মেম্বারে তুমার ঘর কাটিয়া দিলিছে খাসলত রে। খাসলত রে আমার ঘর কাটিয়া দিবার কথা। থোড়া ঘুষ দিলাইছে। ঘুষ দিলাইছে, মেম্বারে ঘুষ খায়। আমি অনো বুয়াত আছলাম, আমি কুনতা মাতছি না, এখন কিতা মাততাম। মেম্বার তো মনে করো ঘর তুমি পাইতায় না, হে পাইতো। ঘর তো আমি পাইতাম বেটা। আমি পাইতাম। আর তারও যেন বিল্ডিং বাল্ডিং থইয়া, আর ও যেন ঘর যেন মেম্বারেও কুনু হিসাবে দিল, আর হে পাইলো কিলা, আর নে কিলা। বুঝছি আমি। ও, বুঝছি আমি। মেম্বার একটু বেশ ভালা বলে না। হ্যাঁ? ইগু নয়া মেম্বার তো, আগামী বলে বুঝাইছে। নয়া, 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 ও যেন সুগরা, ও, হিগু তো রিটায়ার। ওগু তো শেষ। হ্যাঁ, ওগু শেষ না। ও নয়া, ও যেন সুগরা যেগু বনিছে যেন। ও। এগুর মুখে দেখছি না আমি, এগুর মুখে দেখি তা সেটা। আচ্ছা, জিও। ঠিক আছে রে বেটা, ও মানষে কইন যেন ছাগলটা বের ভাঙ্গা হিকাইতায়। তারে বেটা পাইয়া কইলাম, তোর মেম্বার বিডিওর লগে, সিডির লগে, তার কিতা কিতা আত আছে, ইটা, অফিসে অতগু নামও চিনি না আমি। ও হে গিয়া ওটা কইলো না নি? ও, ওটা করছে। আচ্ছা, ছাগলটা বের ভাঙ্গা হিকাইয়া তো আমার ধান ভাঙ্গিয়া খার এখন, বের ভাঙ্গিয়া। আচ্ছা, তে আইতে। যাও। ও, তো মা বাবা আছইন নি বেটা? আছইন, আছইন। আচ্ছা, যাও, আচ্ছা, যাও, আল্লাহর হাওলা যাও। শুকুর আলী চাচা কুনবা যাইতায়? ওই বেটা, ও, মেম্বার সুগরা গুরু নু যাইতাম আছলাম। ও মেম্বার তো দেখছি আমি ফটো পাইছি আরো ভাই, তুমি গিয়া কিতা অত ফটো লাগাল ভাই? তুই তো বালা করি চিনি না বেটা, কিজাত কাপড় পিন্দো? ইগো তপন লাগাইয়া, সাদা মুখা লুঙ্গি খান লাগাইয়া আর কালা শার্ট দেও ভাই। ও, ও সুগরা নি? ও চুল তুলা বাটি বাটি মুখা, তালু মুখা। কানো গেলে বেটা তুই? ও আমি গেছিলাম তুলা অন্য কামে একদিন দোকানো। আচ্ছা, আচ্ছা। যাই আর গো, আইবো, ফটো হয়ে যাবে, যাও কি? যাও, যাও, যাও বেটা, যাও কি, তুমি বেলা না যাও। যাও। আর বালা অইছে, বাড়ি যিতাম, অতখান জাগা আটিয়া ফটো টুকরা করে ফাইলিলে বালা অইবো। জানি। ও বেটা, বাতু যা। কিতা তো? কই আর ও, তুমার নাম নি, ওই যে আমরার ও জিপির মেম্বার? ও মেম্বার আমি। ও। কিতা অইছে? ও বেটা, কই আর ও, ঘর এখানো মাতে আমি ও তুমার কিতা কই, খাসলত আলীরে ফাটাইছিলাম। ওই তিনি আমার আইবো নি কও। তোমার নাম কিতা আছলো? নাম তো শুকুর আলী, শুকুর আলী। হে? হি বেটায় নু কইলো শুকুর আলী মারা গেছে, কইয়া নু ঘর ইখান তার নামে নিলো গিয়া। खत्म। Bye bye, Tata, good bye, गया। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ই কি জাত মানু বা? খাইছলত না নি, খাইছলতরে দিছ না। খাইছলত, খাইছলত। হে আমারে কইলো, এগু মানু মারা গেছে বা, তে ঘর ওখান এক লাইনে করা যায়, থুড়া টেকা দিছলো, আমি তার নামে দিলাইছি। তোমরা রে বেটাইন বুঝছো নি, ও। তোরা বালা মানু, এগু ফাটাইতে আছলায় না। ও, তার লাগিয়া মানষে কইন বুঝছো নি? পাইছ না ফুয়াইন্তরে মেম্বার বানাইও না, বুঝছো নি? এটা, হ্যাঁ, বালা করিয়া তোমার ও চিনইন না, ওর ফুলকি বল লাগাই না, ও বেটা মানু মরি গেলে মানষর ঘর আর, আচ্ছা যাক, ও বেটা। গুছা করিস না রে বাবা, আমি তোর চাচা হিসাবে ভাতিজা, তোমরা আমার সম্পর্ক, আমি না, গুছা করবার কথা নায়। বুঝছো নি? কিছু মাথা খাটাইয়া চলিও রে বেটা, মেম্বার ইলা করিও না। প্রাপ্য হোক, যে গরিবে পাইতো তারে দিও, বুঝছো নি? ওইখান তো পাইতো না, এটা করি না। তুমি মরি গেছো কওয়ায় তো আমি দিলাইলাম। এই তো ঠিক আছে বেটা, এগুর কিওর অভাব রে বেটা? এগুর কুনটার অভাব আছে নি? হ্যাঁ? তুমি তারে ওখানতা জিগাও না তে একবার। বুঝছো নি? বলে, হে মিছা মাতখান মাতিলো কেনে? এই তো ঠিক আছে, না, আমি তারে জিগাইমু। কিন্তু তোমরা ইলা ভুল করি না। মানষে কইন না নি বলে, যে খায় তার লাগি রান্ধো আর যে খায় না তার লাগি বানো। বুঝছো নি? তার আছে তে হে পার আর যেগু নাই তে নাই। ও। আচ্ছা বেটা, যা, কালকে একবার অফিসে আই। অইবো, অফিসে একবার আইও, আইলে লাইন করি দেখা যাইবো কোনটা করা যায়। আই, হ্যাঁ? যাও, আল্লাহর হাওলা যাও। তোমরা রে বেটা। হ্যাঁ? এগু কি জাত মানু বা, হ্যাঁ? তারে আমি ও বিশ্বাস করলাম, করিয়া আমি আমার আধার card, pan card, ration card, অত করি ডকুমেন্ট বানাইয়া কইলাম, আমারে দিলা, অগুন আমি তোরে দিলাইমু, হ্যাঁ? আর ও আমার আনামতো খিয়ানত খান কইলো, হ্যাঁ? ও মানুষ বালা না। তার ভাই এক চক্কর দিতাম নি কিতা নি? জেলে যাই, যেটা বাটো আছে। তার একদিন আর আমার চাইর পাঁচ দিন। তার একদিন। আর তার একদিন আর আমার চাইর পাঁচ দিন, চাইর পাঁচ দিন তো বেশি দিন। তার নামও ভাবিলে, ও বেটা, খাইছলত আলী। ও খাইছলত আলী। কানো টাটা পড়ছে নি একটা। ও বেটা, ও এবা হুন। কিতা রে বেটা, কিতা অইছে রে? ওরা আইয়া বলম দি ফালা রে, ফালা রে, আমি কিতা আটতি নি রে? হ্যাঁ? কছাইন কিতা অইছে তোর? কিতা অসুবিধা? ওবা হুন। ওয়ালা বেআক্কল, টান মারি মুখ ওখান ঠিক কর। তোর লগে আর কিতা মুখ ঠিক করতাম? তুই মুখ আর ঠিক করবার সময় তুই নি শুধু। ওবা হুনছান। হুনছান, ওই যে আমার ডকুমেন্ট হকলতা নিলে নিয়া, ও আমার ঘর খান্তা মারিয়া খাইলি, তোর কিতা লাভ অইলো? তুমরা হুরু মানুষ, হুরু মানুষ অইলা রে, টান মারি কইলাম জবান খান্তা ঠিক করতে রে বাবা, জবান ওখানতাও ঠিক করলে না। তোর লগে আবার কিতা টান মারি জবান ঠিক করতাম আমি? তুই আমার ঘর মারিয়া খাইলি, আবার ব্যবহার ঠিক করবার তুইলি নি? হ্যাঁ? তুই না আমার ফুন্না দুখ তুলিস না, বুঝছত নি কিতা কইছি তোরে? কিতা ফুন্না দুখ তুলতাম? ও আচ্ছা। দুখ মারাইস না, অনো টেকা মার মার তাড়া করি থই দিমু 3 মাস। বুঝছস নি? কইয়া দিলাম। ই বয়সো মশা মারিয়া তো আর আত লাল করিয়াও লাভ নাই। তোর অসুবিধা কিতা অইছে কছাইন ওখান আমারে? আমি মেম্বারর অনো গেছি। মেম্বারে কইছে, "তুই টেকা দি আমার ঘর মারিয়া লই আইছস।" আমি বেলে মরি গেছি। ওই কুনদিন মরলাম রে আমি রে? মেম্বারে কইছে নি ইতা? ইতা একারে হুদ্দা রে। এখন কিতা লাগি আইছস? ক, ঘর আইবো, এমনেও পাইবে। ক, কিতা লাগি আইছস? কইছে, আল্লাহ সুদিয়া ফেসু করে খালাইস না, আমার ঘর বাহর। ঘর বাহর। পাইবে, তোর সেকেন্ড লিস্টো তোর নাম আইবো। পারি ফেলাই দিমু, ঘর বাহর। শেষ করে এখানে। ইগে বুঝছি, ও বাগ করিয়া মনে কয় আমার নাতিরেও খেদাইছে। ফুন্না দুখ তো উঠি যার। ওই, তুই হুন রে। আমার নাতিরে কিতা কইছস তুই রে? হ্যাঁ? আমি তোমরা রেডিও বন্ধ করি আমি। আমার, উবা, তুই উবা। বারে। কুঙ্গা রিস্কাআলা, রিস্কাআলা। কিতা অইছে, ঘর তেরে নি? তোর কুনখানো বইছত আন্দাজ পারে নি? ও, তার লাগি তোর বউ টাটা ফুড়ি মরছে। মানষর হক মারিয়া খাচ্ছে। একবার না একবার বার অয়। তোর বউ আছে তো? হ্যাঁ। তেও ঠিক আছে, যা, তুই তোর আমার বউ আছে। নাচ গি যা। তুই উঠ, ওখান থেকে উঠ। হর, হরে। ঘর বার কর, ঘর বার কর। ওরে বা। বাড়িত আইছে, ইগু মশা মারি আত লাগা বিপদই অয় লাভ নাই। তোর লাখান বেটা খাই আমি পানিও খাইতাম না রে। ও কইয়া দিলাম, আইজ আমারে শুনিয়া রাখিস তুই। যা, খাইলা কর। ওই, মাথা ঠান্ডা কর। আমার নাতিরে কিতা কইলে, গাঁও তো সেদিন আরে বেইজ্জত, নাতি গুটার লগ ছাড়িয়া গেল গিয়া। আমি তোর লগে রিক্সা চালাইছি, তে এক জমানা চালাইছি, এখন টেকা পয়সা অই গেছে, তুই নিজেও করস কিতা লাগি, মানষর গেছে ইতা নানানতা করস কিতা লাগি? মানষরে কইতাম আর না কইতাম কিতা? বুলে বড়া বালা না, আম কান্তেই বালা অইতো। হ্যাঁ? বুলে তুমি বালা না, তো নাতি কান্তেই বালা অইতো। ইগু বহুত বালা রে, উচ্চ শিক্ষিত পড়িছে রে ইগু। কিতা শিক্ষিত? আচ্ছা, ও যাইতে কি নি এখন? হ্যাঁ, আচ্ছা, thank you। হুনস না? না। তুই না আমার বাড়িত আইছস, তোরে তুই না আমি কুন্তা করতাম পারতাম না। না। ভালা লাগি দাদা। আমার নাতিনও সারা দুগ্গ আছে, যা দেও করবা। বুড়ার ভিতরে মুড়া আছে, চল আমার লগে, ওই দেখবে, ও ভাই, আয়। ও ভাই, আয়। ও ভাই, আয়, আয়। আয়। কুনু মানষে দেখতা না, ও ভাই, আয়। দেখ, তুই কিতা মনে করস? মানষে শুন। হ্যাঁ। আয়, দাদি। আয়। আমি যদি উঠি যাই দেখ। যদি উঠি যাই আমি। আবার তা উঠি পারবে। আমার নাতি। ওই, ভাই, আয়। দেখি। ওই, আমার হাত ভাঙ্গি লিছে। হাত ভাঙ্গি লিছে। না, পা ভাঙ্গি লিছে। হ্যাঁ? আল্লাহ, পানি মারি দিবানি।